พวกออกอีกก่อนนะ บ่ ข่อยบ่กล้าจับเด้อ แม่นติกบน่ะ โอ้ย โอ้ย กบ โอ้ย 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 สิบ่ได้เอา สิไปอลิซะนะ เราผัดได้กบเบิ่งเนี่ย อิหยังสมาหมานแท้ ด่างด่าง เอาใส่ของน้ำอยู่ จังหวะนะ กะปูก็เอาไหม เอากะปูก็เอา กะปูนั่นเอาไปปิ้ง มาเสียวจะคัดของมาเด้อ เอาแม่นบ่ เจ้าบ่ได้คัดงาได้เฮ้ย คัดงานี่คือของคัดงา โอ้ ใส่แล้วตัวนี้เด้อจ้า มาเลยแล้ว เออ น้องมา เนี่ย เสียวจะ โอ้ย เดี๋ยว คัดบ่ เด็ดตัวใหญ่อยู่เด้ เจ้ากูมา พวกกะปูตอนคือฮู้กี่รอนน้อยๆ มันก็ลงไปเลยลูก สวัสดีจ้าพี่น้อง ไป แต้มแรกแหกมาน ยังอยู่อยู่ มา บัดว่าค่ำมาผัดว่าแดดพี่น้อง บัดมาหากบผัดแดด วางหันลมมา ว่าซั่น ทุ่งนาหน้าแล้งพี่น้อง ก็สิประมาณนี้พี่น้อง ออกหากบหาเขียดพี่น้องเอ้ย บ่ได้ตั้งใจมาหาเขียดฮะ บ่ได้ตั้งใจมาหาดอกพี่น้องนี่ พากันมาแบบซ้อมๆ เบิ่งซื่อๆ พี่น้อง ว่ามันสิยังเหลือรอดบ่ แต่ก็ยังเหลืออยู่พี่น้อง ได้ตัวหนึ่งแล้ว กบนะแม่เสี่ยวตุ้ยได้ตัวบักใหญ่มัน ฮูนั่น โอ้ย จนบ่มีพี่น้อง คนขุดนั่น แม้แต่ฮูจิบโปมยังบ่มี คนขุดว่าซั่น มาลุ้นกันว่ามันสิยังเหลือยังมีจักตัว เขียด เขียด ขุดเอาเขียดนี่แหละ ถ้ามีฮูก็มีเขียด มีเขียดก็มีกบ กะปูก็เอาพี่น้อง กะปูก็เอาไปปิ้งแซ่บพี่น้อง ฮูมันอึดแล้ว กะปูก็เอา เอาไปปิ้ง โอ้ย เกลี้ยงแท้ คือแดดคักแท้ เอา เจอคำแก้ว โอ้ย งูเห่า เจอคำแก้ว เจอคำแก้ว วูวู นั่น นั่น สีทองนำ งูเห่าตัวสีทอง นั่นแหละ เกลี้ยงเกลี้ยง มาลุ้นกันพี่น้อง คือฮูเกลี้ยงแท้ ว่าสิมีกบหรือมีคำแก้ว มันลมหนาวแล้ว พวกสัตว์เลื้อยคลานมันเข้าฮูพี่น้อง คือเลิกแต่ละ โอ้ เลิกนั่น กะว่าอยู่เขาคือบ่ขุด ฮูมันเลิก ไม่ได้ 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 มันไม่ได้ ระวังเด้อ มันเป่าตาซุมเจ้าเด้อ งามแท้ละพี่น้อง มันกำลังขึ้นงามเลย ผักหอมป้อม กระทงกระเทียม หมากแตง งามแฮง อยู่พุ้นอีกสองสวนทางพุ้นพี่น้อง งามคัก กะหล่ำปีเขาก็งามงาม จกป่องแจงแปงคือกันหมากแตงเขา เขียวซื่อๆ แต่มันบ่มี ภูมันเขียวซื่อๆ ผักบัวพี่น้อง ผักบัว ผักหอมป้อม หมากแตงเนาะ ผักของซุมข่อยนั่น ขึ้นแรกๆ หั่นเขียวเขียว บัดขึ้นมาแล้วใบมันคือตายเหลืองๆ เออ ว่าสิ แม่นบ่ นี่ของเขานะก็เจ้าหนึ่งนั่นแหละ บ่เท่าอันของแม่บังหนุนก็ของเอ้ยดอก เป็นนะ หมากถั่วก็งามอยู่ แล้วหมากถั่วของข่อยก็เพิ่งซ้ำนั่นแหละ จังป่องจังแป้ง ข่อยบ่ฮู้ว่าใบอีหยังกินนั่น แมงขี้ไห่กิน เออ ขึ้นมาซ้ำนั่น ผัดจังป่องจังแป้งของซุมข่อยน่ะ แม่นผู้เฒ่าโบราณว่า แม่นสุค่อยบ่หลงสิ้นน้ำหมาแล้วสิ้นหวีเขาว่า เขาว่าบ่ เออ การเสือสิ้นหวีแล้วค่อยได้ สิ้นหวี เดี๋ยวสิให้นางเฮ็ด โอ้ กั้นใจแล้วก็เอาสิ้นหวีน่ะบ่ เออ อ๋อ ไล่ไป อ๋อ แต่ละปีนะค่อยเอาลงมาเลยมันบ่เฮ็ดแล้วก็ คือสิ้นนั่นเล็บกวาด เฮ็ดเด้อเฮ้ย มื้อแลงเจ้านั่น แมงขี้ไห่มากิน งามงามผักบัว มันเหม็นละมันหนีละว่า สูตรไผสูตรมันน่ะนะ เออ สูตรโบราณนั่นนะ มาในแคมป์หนองคือเก่าพี่น้อง หนองออก กลัวมันเสียตุ้ย มันจะได้กี่ตัว มันจะได้กี่ตัว ตัวเดียวนี่แหละเนาะ คงจะเหลือตัวเดียวนี่แหละ ที่เขาทิ้งไว้ให้ ตัวเดียวที่เขาบ่เห็นฮูพี่น้อง มันก็เลยเหลือ ฮูเลิกกระดอ เพิ่นมาเอาเบิดแล้วพี่น้อง ตกมาปีนี้ผัดว่ากบบ่หลาย อยู่ในหนองนี่ ปีที่แล้วเพิ่นมาเอานั่นเป็นเท่าใด เออ มันจะเอากบมาใส่ในนี้บ่ มันมื้อนี้นะ ขึ้นผักกะเดาพุ้น ใส่ต้นผักกะเดา เออ พุ้นต้นผักกะเดา จ้า รบกวนห้วยบ่เฮ้ย ไปหาหอยเลยบ่ แล้วแม่เป้งมาพอ แล้วกล่องไปปนมือได้ 2 โล กูคนนะ มันห้วยนะ มันซ่อนกันไอ้ตะวันห้วยนะ แต่อยากไป ลงไปเบิ่งบ่ เออ นั่นแหละ โอ้ย บ่ได้เอามา เขียดอีหมู มันคือเก่า มันบ่ต้องขัดหนา ต้นที่ห้วยก็ต้นบ่เป็น แม่น มันคือเกี่ยงค่ะ นอนโลด นี่แน่นอนได้กับกบนี่ ขุดโลด ลูกบ่ต้องแย่งให้แม่ ตัวที่สองแล้ว กบตัวที่สอง ขุดโลดเอ้ย เขาได้กระปูกันให้น้อง ว่าบ่ซัวเดี๋ยวนี้ ซัวแม่นบ่ เพิ่นว่า 100% เพิ่นว่า มันเกลี้ยง นี่ใส่ฮูมัน เขาอยู่ กบน้อย มันเขียวลุ่มๆ เสียงก็แนว เอ้ย เสียงก็แนวเขาอยู่บ่ บ่เสียมไอ้เน่าไว้นี่ เขาเสียมเรา มีหรือบ่มี ขุดม่วนอยู่ได้เสียม กบ อุ้ย คือกระปึงกระปึง ป้าด คือทำไงแท้ กระปูนะเห็นแล้ว กบเด้อ หัวลุ่มเอ้ย นี่บ่ กบ กบ กบมาก่อน มาก่อน โอ้ เบิ่งดีเด้อ อย่าเป็นงูเห่า กบ มาก่อนมึงนั่น ฮูเก่าเฮ้ย เออ เขาขุดแล้ว กบมันเข้าไปอยู่ ตัวใหญ่ปะ ตะปูมันบ่ออก ตะปูคือตัวใหญ่แท้ พี่ ทั้งพี่ ทั้งพี่ กบนี่ กบบ่ ฮูแล้วก็เจอบ่มีฮูแล้วทุกคน ฮ้องแม่ ก็บ่น้อยปานใดแล้วแหละ โอ้ย โอ้ย บ่จะมาฮ้องดังคือกบน้อย โอ้ย โอ้ย บ่จะจกได้เหรอเนาะ จก เล็บมือจะไปทำสวยมา แอนแอน ผัวกะตบก้นทำไมบัดนี้ ให้ท่าขนาดนี้กับผัวกันยังบ่ตบก้นตบดากอยู่ ของเฮ้ย บางคนนะผัดกบนะฮูน้อยๆ ผัดกบตัวใหญ่ เด้ก็มาเลยเด้ หารับไปละมาอยู่นี่ก็ยังได้ สองตัว เอ้ย สองแต้มแล้วพี่น้อง สองตัวละ ลุ้นต่ออีก ไม่แต่ว่า ได้ขมูดออกมือนี่นะ มันเป็นอะไร อีหยัง เขียด โอ้ย หลายตัว ปล่อยมันไปแล้วก็ไล่ นี่ บ่มี อย่างน้อยบ่ได้กบก็ได้เขียดก็ยังว่าพี่น้อง เขียดก็แซ่บ ปิ้งเขียดกินเฮามื้อแลง หมู่ เห็นอยู่ บ่เห็นซ้ำ ใหญ่บ่ แต่น้องไม่เสี่ยว เขาเลิกหากันเบิดละพี่น้อง กบเขียดเขาเลิกหาละ มีแต่ซุมเฮาละมาแอบส่องๆ เบิ่งมื้อนี้ ว่ามันสิได้จักโตพี่น้องเอ้ย แต่ก็ได้ไปละสองโตครับพี่น้อง กบสองโตแล้วก็เขียดสองสามโตพี่น้อง มันบ่มีฮูพี่น้อง เขาขุดทุก แม้แต่ฮูจิหล่อ จิจิ้งหรีด จิโป่มก็บ่ได้มี เขาขุดจนว่า สัว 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 โอ้ย ต้นสะแบงเป็นดอกแล้วนั่น เป็นดอกแล้วต้นสะแบงนั่น บ่มีดอกเฮ้ย ถ้าจั่งซั่นน่ะ ฮะ กะปู กะปู พี่น้อง กะปู มันๆ พี่น้อง มันๆ ให้เบาเอื้อเบาน้ำ เอากะปูเด้อเฮ้ย โอ้ย มันบ่มีดอกกบนะ แอะ กะปูก็ยังบ่มี โอ้ กะปูก็ยังบ่มี สิให้มีกบ เลิกว่าสั่นฮู้ก็ได้ โอ้ย ได้กะปูแล้ว มันเฮ้ยตัวนี้ เอาพี่น้อง นี่ จะไปปิ้งมื้อแลง อิหยัง โอ้ย ปูนี่อีก ตกใจเบิด คิดว่างู เสียงนั่นน่ะ โอ้ย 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 มันหมุนเข้าสโลงแล้ว โอ้ย เขียดน้อย ใหญ่อยู่ เออ เอาอยู่ซ้ำงา มันก็ใหญ่แต่ว่าส่ำนั้นน่ะ เอาโลด กำลังปิ้งแซ่บ ไหลเฮ้ย เอาเฮ้ย เอา เออ เฮ้ย ฝน โอ้ย โอ้ย จะแม่นตัวใหญ่ เขียดนั่นก็ได้ โอ้ย เฮ็ดอันนี้ไปบัดติด ติดเหลือง มันสิบ่รอด เพราะว่าปาร์ตี้กันของคนก็ได้ ยัด ผู้ใด เอา แนวนะ โอ้ย มันหายากเลยเฮ้ย จ้ะ โอ้ย อีตีเว้ย มันหายากเลย เจ้าเบ้ากับบ่ได้ บ่มีแล้ว ฮู้นะ เบิดแล้ว เบิดแล้ว คือเป็นงูนมาแท้ งูนผล โอ้ย โอ้ย นี่ จะแม่นเอายาก อบ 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 กบ อบ อบ พี่น้อง กบอีกแล้ว กบอีกแล้ว ละมาน เฮ้ย กบเบ้า ยังเกี่ยวเลย ว้าย กบเบ้า ท้องกับกระปูปาดลึก อื้อหือ เบิ่งนะแม่ เว้ย พ่อน้องเบิ่งนำเด้ นั่นเด้ กบหยัง ป๊าด จนเหลือง เนาะ กบเบ้า ตื่นหนึ่งกันเนาะ กบเบ้าบ่ กระปูเฮาก็เอาเด้อ ตัวใหญ่เนาะ กระปู ไหนสิ ยิ้มหน่อย เอ๊ะ คือกัน จ้า มันคือกัน เดี๋ยวกบเหลือง เออ มันๆ อยู่เด้ เนาะ มามื้อนั้นก็ยังได้ ก็ยังทันเนาะ ฮู้เป็นเบ้าบ่เฮ้ย บ่แม่น ฮู้เปิดบ่ ยังเหลืออยู่พี่น้อง มึงเนี่ย น้ำเงี้ยวเพิ่น เป็นตื้นหนึ่งพี่น้อง มึงเนี่ย เบ้าบักใหญ่มัน เฮ้ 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 มันๆ แล้วพี่น้อง มันแล้ว พากระของก็ได้ เอาไม้ขัดพี่น้อง มันหลวม ไป ลุ้นต่อ ลุ้นต่อ พี่ พี่ โอ้ย ตัวใหญ่บ่น้ำเขียด โอ้ย พี่ พี่ ข้างๆ เจ้า พี่ ในหัวเข่าเจ้านั่น เออ หั่นแหละ โอ้ย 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 เออ ตัวบักใหญ่มัน ได้กับกบ มันออกแล้ว ได้กับกบ ขออนุญาตเด้อพี่น้อง มันออกแล้วนี่นะ เกี่ยวไปลิ้นอยู่นี่ ยัง บ่ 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 งู เฮ้ย งู ลุ้นเอา มีหรือไม่มี ถ้ามันเลิกนะได้ มันได้ก็ได้ โอ้ย มันเลิกกันได้ โอ้ย เด้ โอ้ย แม่นอีหลี โอ้ย กบอีหลี โอ้ย กบ กบ ทางออกได้ ทางออก กบดีเหรอ โอ้ย มันโคตรหาขุดไวๆ คือ เฮ้ย มันเข้าฮูหนู ได้อยู่เฮ้ย คุบทันอยู่ เฮ้ย มันเข้าฮูหนูเนาะ มันเข้าฮูหนูเนาะ เขาว่าเนาะ มาตกใจดิ พี่มาร์ท เอฟซีบอกว่าฮ้องดังเลยตกใจดิ เออ กะปู ตัวเดียวบ่เฮ้ย เอาเฮ้ย กะปูน่ะ เออ น่ะมีเฉยเนาะ เขาจะไปปิ้งเฮ็ดคลิปมื้อแลง มันฮูมันนั่นนั่น เบิดคนได้หา มื้อนี้พี่น้องตื่นๆ หนึ่ง โอ้ย เบ้ามันน่ะ แต่ว่าตัวบ่ใหญ่พี่น้อง โอ้ย ว้า เพิ่นเว้า เพิ่นสิเว้ากันน่ะนะ ออกจากกระของ โอ้ย ลงไป เขียดอีโม่ มันออกมาเท่าไหร่ บ่แม่น ข่อยขวดได้หั่น ข่อยคิดว่ามันออกจากกระของ เขียดหมูใหญ่พี่น้อง พอดีปิ้งแซ่บ คันไถนาละมุนเบิด เสียบ ปาทำไม เอาแดดออกมาแล้ว เพิ่งบดเมื่อกี้ โอ้ย ตัวเด่นบ่ เขียดอีกแล้ว มันบ่มีฮู สิได้จักโตละมึง พี่น้องฮะ แต่มันก็ได้อีกแล้ว สี่ทั้งห้องตุ้ยๆ นะคะ นางได้สาม แม่เสี่ยวตัวได้ตัวหนึ่ง ก็เป็นสี่ตัวบักใหญ่อยู่พี่น้อง แล้วก็เขียดหลายอยู่เป็นหีบแล้วพี่น้อง เขียดน่ะ เนาะพี่น้อง เก็บภาพบรรยากาศไว้ส่ำนี้แล้วพี่น้อง ติดตามคลิปหน้าแล้วกันเด้อ ขอบบุญขอบคุณเด้อพี่น้อง เข้ามารับชมเนาะพี่น้องเนาะ หายามใดก็ได้คือเก่า สวัสดีครับผม ไปพี่น้อง ติดตามคลิปหน้าพี่น้องเนาะครับ เนาะครับ เฮาสิได้อยู่ตอนเดินกลับนี่พี่น้อง